안녕하십니까, 전하마입니다. 드라이버 샷도 장잡히기가 가능하냐? 사실 저도 의문이 좀 많았습니다. 장잡히기 샷으로 인해서 아이언이 사실 많이 좋아졌거든요. 비거리도 그렇고 방향성도 그렇고 정말 많이 좋아졌는데 드라이버도 접목이 될까? 사실 저도 조금 의구심이 있었지만 어차피 왼쪽에 가면 어퍼블로우로 맞는데 가능하지 않을까 싶은데 정말 편하게 250 갑니다. 정말 편하게. 물론 제가 가지고 있는 요 전에 저는 이제 힙턴으로 인한 스냅이었거든요. 힙턴으로 인한 스냅. 사실 그것도 편해요. 왜냐면 저는 이제 몸이 좀 뻣뻣해서 하프스윙만 갑니다. 옛날에 하프스윙으로 가서 힙턴, 힙으로 인한 파워를 조금 내려고 노력을 좀 많이 했어요. 그래서 가볍게 한번 쳐보면 힙턴으로 쳐볼게요. 힙턴으로 이렇게 가볍게 이렇게 톡 쳤는, 이게 치면 한 요 정도 거리 나옵니다. 하프스윙으로. 그러면은 뭐 크게 문제가 없지만 이렇게 하면 진짜 안 죽고 싶을 때 또 이렇게 쓰긴 하긴 한데 이게 중요한 게 샷이 좀 일관성이 있는 폼이 나와야 우리가 컨디션이 뭐 좋든 안 좋든 근데 그 일관성 있는 폼으로 골프를 칠 수가 있잖아요. 골프는 워낙 변덕스러우니까. 그래서 장잡배기 샷으로 똑같이 합니다. 자, 장잡배기 샷으로 할 때는 이게 두 발 모은 상태에서 하나, 둘 해서 폼이 얘를 요렇게 바라볼 수 있도록 공이 여기 있으니까 여기서 하나, 둘 해서 요렇게 바라볼 수 있도록. 그게 안 되시면 여기서 이렇게 하면 몸의 틸트도 잡히고 되겠죠. 그래서 저는 이제 그런 루틴을 갖고 이렇게 합니다. 똑같아요. 올립니다. 내립니다. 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 똑같습니다. 요게, 근데 여기 보면 내가 착 멈추죠? 요게 스냅이죠, 스냅. 요게 스냅이죠. 치고, 이제, 바디 로테이션으로, 팔로 스로우니까, 치고 난 뒤에는 그냥 던져줘서 피니시까지 잡는다. 한번 해보겠습니다. 가볍게. 지금 왼쪽으로 좀 갔지만 볼 스피드가 70이 나왔어요. 다시 한 번 더 던져준다. 바디 로테이션 간다. 스냅으로 인해서 65, 68을 옛날에 제가 쳤다면 이거는 조금 더 내려오는 이 스피드가 좀 더 빨라지겠죠. 그래서 볼 스피드가 거의 70 정도 나온 것 같습니다. 그게 편안하죠. 왜냐면 옛날에는 여기 하프 스윙이니까 급해서 빨리 이렇게 쳤다면 지금은 약간 이렇게 와서 장작으로 친다. 장작으로 치는데 공이 왼쪽이니까 낮고 길게 빠지면서 이렇게 간다. 낮고 길게. 장작이고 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 장작이니까 여기서 낮고 길게 빠지면서 올라간다. 이게 말하면서 하기가 조금 힘들거든요. 그래도 조금 미스 샷 나더라도 좀 이해해 주세요. 그래서 하나, 제가 제일 좋아하는 9도, 9.8도인데 9도, 백스핀 1900, 볼스피드 68, 00. 예.
장접회기 샷도 편안하게 250을 칠 수 있다. 아이언도 마찬가지죠. 하나, 힙턴의 양으로 조절해서 한다. 그러면은 팔로 치는 게 자연스러우면, 그러니까 힙턴의 양으로 인해서 팔로 이렇게 내려치는 게 힙턴으로 인해서 자연스러우면 체중을 눌러서 빵 친다. 그러면은 체중이 공을 방향으로 눌러지니까 묵직하게 맞겠죠. 묵직하게 맞고는 그대로 지면을 이용해서 빵 해서 몸을 바디 로테이션을 돌려준다. 그러면은 피니쉬도 잡히고 파워도 좋고 방향성도 좋고 요겁니다. 근데 기본적으로는 척추각 유지 훈련들을 많이 하셔야 됩니다. 하나, 둘, 셋. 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 이런 척추각 유지 훈련은 많이 해 주셔야 여러분들 드라이버든 아이언이든 다 괜찮아질 거라 봅니다. 지금은 사실은 이게 조금 더 익숙해지면 볼스피드 72를 지금 좀 목표로 좀 하고 있거든요. 그러면은 헤드 스피드가 빨라야 되니까 치고 난 뒤에 이 헤드 스피드 이거를 릴리스를 조금 더 빨리 하려고 조금 노력 중이에요. 그러니까 조금 터지더라고요. 한번 해볼게요. 네, 69긴 한데 그래서 조금 70을 3 넘기기가 조금 힘든 것 같아요. 3만 넘기면 75까지는 좀 되지 않을까 좀 싶긴 한데 지금의 저의 좀 무리하지 않는 선에서 치는 거는 68에서 70 이렇게 되는 것 같습니다. 그래도 일단은 68에서 70만 쳐도 필드에서 안 죽는다고 생각해 보십시오. 다 웨지 거리로 버디 트라이 할 수 있는 기회들이 나타나지 않겠습니까? 그러니까 여러분들도 드라이버 장접배기 힙턴의 양으로 인해서 던져주고 끝. 요거 한번 해보시면 좋을 것 같습니다. 감사합니다.